เป็นจั่งใด โอ้ ที่ว่ามันเป็นแดงนั่นบ่คะ ไรแดงหรือเพี้ย ใบมันใหม่ ฟื้นไปนี่ ฟื้นแล้วเด้เนาะ เนี่ย กำลังฟื้น อ๋อ อู้ ของพ่อนี่ 6 ไร่เด้เนาะค่ะ แม่นบ่ โอ้ ทางพุ่นงามอยู่ เพื่อทางพุ่นเราแปลงสาธิตนั่นน่ะ จากอันนั้น อ๋อ อันนี้ อันนี้แปลงเกษตรเนี่ย ต้องเป็น โอ้ย ขี้หินแฮจั่งซี้ ถ้าแม่นจะเป็นหมากหน่วยแข็งขนาดเด้นี่ หน่วยในเต็มขนาดเด้ โอ้ กำลังสิฟื้นตัวนี้พ่อ ครับ เมื่อกี้ โอ้ย โอ้ ผู้นี้ตายแน่ก็หลาย ได้พ่นยาบ่ล่ะ ฮะ ได้พ่นยาบ่ บ่ มีแต่ฮอร์โมนมันฉีดไป ผมว่าสิบอกว่าบ่ต้องพ่น ครับ เอาบ่อยู่ มันได้เป็นแล้วนะ โอ้ เป็นจุดๆ ตัวนึง โอ้ แต่ทางนี้ก็พอได้อยู่ดอกเนาะ พี่ชูเนาะ แต่ก็อาจสิบ่นั่นปานใด นี่มันถ้าออกดอกฝั่งนี้ อาจสิบ่เต็มที่ ขาดน้ำโพดเนาะ โอ้ เสียดายนี่ ถ้าบ่ขาดน้ำคือสิคักนี่พ่อนี่ โอ้ ฝนตกมาตลอดเลย ให้ แม่นอยู่ ทางไหนใส่ยิปซัมครับ แล้วเป็นฝั่งเทิงนี่น่าสิเป็นของเกษตรกร หมู่นี้เฮ็ดเอง 5 ไร่ แล้วแยกอยู่ดอกของพ่อ หมดหลายปานใดแล้วพ่อนี่ ลงทุนน่ะ พี่ชู ถ้าเฮ็ดหลายปานนี้ หน้าฝนนะ ถ้ามันฝนมาดีๆ แล้วได้บ่น้อยเด้นี่ เพราะว่าเพิ่นนำฝนแม่น ปัญหาฝนนี่เฮ็ดให้เขาขาด เนี่ย ต้นทุนมีปัญหาเลยเรื่องลงทุน มันเป็นค่าไถ ค่าเมล็ดพันธุ์ ค่าปุ๋ย ค่าหยัง สูบน้ำใส่นี่ อ๋อ ใส่มันเห็นคนไปดำน้ำของคน อ๋อ สูบน้ำไปดำนา ไหลหา ที่เหลือของพ่อหมดแม่นบ่ ฝั่งทางพุ่น แม่นหมดเลย ครับ อะไรลุง เออ พอๆ กันล่ะ เหลียวเบิ่งเด้อ ทางหลังอยู่กลางร่องนี่ เท่าใดพี่เล็ก พ่อสอง ยับไปกลางร่องนี่ 2 เมตรพอดีครับ พอดี 2 เมตร โอ้ เป็นไงพ่อ ได้อยู่ อ๋อ โอ้เถอะ เอาได้อยู่ตัวนี้ ยังว่า เอาทรงคืออยู่ ได้อยู่ดอก ปีกายนี่ก็ในแถวนี้แหละไปนะ ในเต็มดีบ่ ยังว่า เดี๋ยวหนูเบิ่งในกัน หน่วยใหญ่ดีเด้อล่ะเนาะ โอ้ ได้อยู่ดอกพ่อ ได้อยู่ คืออยู่ คืออยู่ ต้นบ่งาม แต่ว่า ครับ แต่ว่ามันสิมีใน มี ได้อยู่ดอก ขยับนะครับ เอาสิ เป็นจังบุญให้แม่ ได้อยู่ดอก โอ้ พ่อสิได้หลายอยู่ เบิ่งบ่งาม แต่ว่ามันสิมีหมากอยู่ดอก เนาะ นี่แม่ แต่จังซี่ก็หลายอยู่นี่ สมบูรณ์เติบอยู่นี่ นี่ถ้าแม่น หน้าแล้งเฮ็ดอยู่ทุ่งนาพุ้นล่ะนะ ถ้าแม่นได้น้ำสมบูรณ์นี่คัก เว้ย อีหลีเด้นี่ ดินจังซี่มันลงดีเนาะ ครับ เนี่ย ได้บักหลายเลยล่ะ เป็นสายแกมจมมัน โอ้ย ว่างหันผมว่ามันสิตายเบิดเด้อนะ มัน เออ ยังไคแน่มันฟื้นให้เนาะ ครับ สิได้อยู่ดอก ฝนมาแล้ว โอ้ เมื่อกี้นี่ใจบ่ดีเลยเนาะ ครับ โอ้ แต่ว่า โอ้ย ย้ายมาพ้อฮอด บ่อยากมาเบิ่งพุ้นแหละ แต่ว่ามัน แต่ว่า แล้วซ้ำนี่ก็บ่แห้งเลย เขียนเลย แต่ว่าเกษตรถามนี่ ก็ต้องเห็นเพิ่นเว้า ขาเขาตายดีกว่านั้น บ่ละ บ่ได้เต็มที่ปานใดนี่ ก็ได้อยู่ ได้อยู่ดอก ครับ พอได้อยู่ พอโอเคอยู่นี่ แสนหนึ่ง หมาก หมากก็หลายอยู่ น้อยแท้ แสนหนึ่งน้อยโพดติ น้อยโพดเว้ย จักล้านหนึ่งไคแน่เว้ยติ เออ ได้ล้านส่ำซื้อลอตเตอรี่แน่ไคเว้ยติ ครับ ทั้งฝั่งพุ้นแม่นหมดเนาะพ่อเนาะ มาทุกคน ดละ มันหากัน นี่ละ มันอยู่ลงไปวังอันนะ วังแรงๆ วังหันของผู้ใด ว่าสิบ่ได้ มันสิสตันไปอยู่ เพราะว่ามันเจอแล้งแล้วมันสิมีเพลี้ยลงนำเนาะของพ่อเนาะ ครับ มันก็เลยสิบ่ค่อยงาม แต่ว่าก็ยังดีอยู่ที่ได้หมากอยู่ ถอนทางนี้เบิ่งดูพ่อ คือกันบ่ ฝั่งทางนี้เป็นจั่งใด ฮะ ฝั่งทางนี้เป็นจั่งใด กดหว่านลงเบิ่งดู โอ้ โอ้ ดกคือกันนี่ หนักบ่ทันได้นั่นเนาะ เออ บ่ทันได้เต็มที่ เป็นร่องหลายคน แต่หมากบ่ใหญ่เว้ย ครับ เดี๋ยว ทางนี้ก็สิได้อยู่ดอก โอ้ ในดีอยู่ ในดีอยู่ นี่ ในดี ใน บ่ทันได้ ในนั่นเต็มอยู่ เบิ่งจักเทื่อเด้อหั่นน่ะ ในเต็มดีอยู่ นี่ แกงดีขนาดเลย ดินอันนั้น ดินเป็นดินนั้น ขี้ตมจักหน่อยเนาะ ครับ เออ เนี่ย มันอ่อนอยู่ โอ้ หน่วยฝักใหญ่ ครับ มันอ่อนอยู่ อีกเป็นเดือน พุ้น พุ้นแล้ว เบิดเดือนหน้า เบิดเดือนกันยา กันยาพุ้นแล้วเนาะ พร้อมกันแล้วก็ของพ่อใหญ่สยาม แต่ทางฝั่งทางพุ้นสิ ทางนี้สิเหนียวกว่าเนาะ ดินฝั่งนี้สิเหนียวกว่า มันเป็นดินโพนตัวน่ะ มันไปพ่นมันเป็น หม่องนี้มันติดโพนบ่ล่ะพี่เล่ หม่องนี้เป็นโพนเด้ อย่าเอาติดโพนเด้อ เพราะว่าดินมันสิบ่ มันต้องเอาดินสภาพคล้ายๆ กัน ฝั่งทางพุ้น ขี้ตมนะเนี่ย ยังอ่อน เอา ถือว่าได้อยู่ กันมากขนาดนี้ เพราะว่า โอ้โห เอาไปยังครับ อ่ะ ต้มได้ ต้มได้อยู่ ฝักอ่อนๆ ต้มกินหวาน เออ ต้มกินอันนี้มัน เนี่ย ระยะเนี่ย หนูว่าส่วนเนี่ยมันจะเป็นโพนเนี่ย ถ้าเอามันต้อง มันสูงๆ ทอกันใช่ไหมครับ ทอกันอยู่ แต่หม่องนี้โพนเด้ มันลาบซื่อ ๆ เป็นจั่งใดพ่อ เป็นน่องอยู่ เจ้าถ้าเบิ่งในของหม่องนี้เด้อ ตอนเจ้าหลกขึ้น มันสิเหนียว แล้วในมันสิแตกต่างจากตัวนั้น ถ้าเบิ่งตอนหลกโลดบ่เชื่อหนู มันต้อง เอาย้ำมาอีกก็ได้นี่ เอาลงก่อน เนี่ย ถอนหลักนั้น มองหัน นี่ดู เด้อ หั่นน่ะ ดูดิน มองหันน่ะ เออ บ่ทันเอาซื่อที่ละว่านั่น เป็น เออ ทรายน่ะ แม่น เอาดินทรายๆ คือกัน เพราะว่าหม่องนี้มันเป็นโพน เป็นดินเหนียว เป็นดินโพน เออ มันสิบ่คืออันทางพุ้น ครับ ต้องเอา มันสิจั่งค่อยสิเทียบ มันยามนั่นมันยังสิค่อย มันค่อยสิแข่งขัน มันค่อยสิเทียบกันได้ เอาเป็นตาดกให้ได้ไหมเนาะ แม่นบ่ ถ้ามองเป็นตาดกเด้อพ่อ เอาเป็นตัวแทนล่ะ เพราะว่าหม่องนี้ ถ้าตัวแทนก็คือหม่องที่มีสภาพลักษณะคือคล้ายๆ กัน เออ ดินทราย